다음 영상에서 만나요! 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 다음 영상에서 만나요 다음 영상에서 만나요 다음 영상에서 만나요! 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 감사합니다. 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 여름 皆さんに野菜ラ сумmeを買いました! 시청해주셔서 감사합니다. 구독과 좋아요 부탁드립니다. 와우 팽이버섯 깨끗한 맛 매콤한 맛 매콤해요 이 소스는 마땅이 더 맛있어요 한입에 넣어서 매콤한 식감이에요 모짜렐라 털어링 초콜릿 소스 와우 매콤하고 맛있어요 매콤한 치즈 마요네즈 바삭바삭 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 아삭하삭하네요 초콜릿 마시멜로우 저는 바삭한 맛을 좋아해요 이 맛은 매콤한 맛이에요 너무 맛있어요 이번에는 매콤한 맛이에요 매콤한 맛이에요 매콤한 맛이에요 매콤한 맛이에요 매콤한 맛이에요 이 치킨이 달콤하고 진해해요 바삭바삭 오늘의 영상은 여기까지 입니다. 오늘도 시청해주셔서 감사합니다. 저도 시청해주셔서 감사합니다. 구독과 좋아요 부탁드립니다. 구독과 좋아요 부탁드립니다. 구독과 좋아요 부탁드립니다.